హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రవంతీస్ ఎక్స్క్లూజివ్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే నేను మీషో నుంచి కొన్ని స్టోరేజ్ బాక్స్లు అయితే తెప్పించుకున్నాను. ఇవి నాకు ఫ్రిడ్జ్లోకి యూజ్ అవుతాయని చెప్పి నేను ఆర్డర్ పెట్టుకున్నాను. అది పార్సిల్ అయితే వచ్చింది. ఇప్పుడు నేను ఓపెన్ చేయబోతున్నాను. చూడండి, ఇవి యూజ్ అవుతుంది అనుకుంటే మీరు కూడా ఆర్డర్ పెట్టుకోవచ్చని నేను ఈ వీడియో షూట్ చేస్తున్నాను. ఇవి స్టోరేజ్ బాక్స్లు మనకి ఫ్రిడ్జ్లోకి చాలా యూజ్ అవుతాయి. మనము స్టోర్ చేసుకోవడానికి అండ్ ప్లేస్ కూడా మనకి కలిసి వస్తుంది అనమాట ఇట్లాంటి బాక్సెస్ వల్ల. సో నేను అందుకని తెప్పించుకున్నాను. మేము రీసెంట్గా న్యూ ఫ్రిడ్జ్ ఒకటి తీసుకున్నాము. దానిలోకి ఇవి నాకు స్టోరేజ్ కోసమని నేను తెప్పించుకున్నాను. ఇవి వచ్చేసి 340 రూపీస్ పడినాయి, 6 పీసెస్. ఇప్పుడు నేను ఒక్కొక్కటి ఓపెన్ చేసి చూపిస్తాను మీకు. ఇదిగోండి, ఇప్పుడు దీంట్లో 6 బాక్సెస్ ఉన్నాయి. నేను సింగిల్ హ్యాండ్తో వీడియో షూట్ చేస్తున్నాను, సో నాకు కొంచెం ఇట్లా ఇబ్బందిగా ఉంది. ఇదిగోండి, ఇక్కడ నేను మొత్తం సెట్ ఓపెన్ చేసేసాను. ఈ 6 బాక్సెస్తో పాటు ఒక చిన్న గిఫ్ట్ అయితే వచ్చింది. అది చిన్నది ఏంటంటే సాల్ట్ కానీ మనకి ఇప్పుడు పెప్పర్ పౌడర్ కానీ అట్లాంటివి యాడ్ చేసుకోవడానికి. ఇదిగోండి, ఇది మనము క్యారీ చేసేయచ్చు ఈజీగా, బయటికి కూడా తీసుకెళ్ళచ్చు. ఇదిగోండి, ఇలా ఇచ్చాడు. ఇది ఒకటి ఇచ్చాడు. ఇప్పుడు 6 బాక్సెస్కి లోపల ఇట్లాంటి చిన్న ట్రే కూడా ఒకటి ఇచ్చాడు. ఇదిగోండి, ఇది నేను ఫోకస్ చేద్దాం అనుకుంటున్నా కానీ అవ్వట్లేదు. ఇదిగోండి, బాక్స్ అయితే ఇట్లా ఉంది. లోపల చిన్న ట్రే లాగా ఇచ్చాడు. అది మనము జస్ట్ పార్టీషన్స్లా కూడా మనం ఇది వాడుకోవచ్చు. ఇదిగోండి, ఇవి మనకి పైన బాక్స్కి ఇట్లా పెట్టుకోవాలి మూతలాగా. ఇట్లా 6 కంటైనర్స్ వచ్చినాయి. ఇదిగోండి, ఇక్కడ నేను క్యాప్ ఓపెన్ చేసి చూపిస్తున్నాను. ఇదైతే ఇలా ఇచ్చాడు. ఇక 6 కంటైనర్స్లో అయితే మనము కరివేపాకు, పుదీనా, కొత్తిమీర, అట్లానే మనము కొన్ని వెజిటేబుల్స్ పెట్టుకోవచ్చు, ఫ్రూట్స్ పెట్టుకోవచ్చు. అలా మన ఇష్టం అనమాట. ఇవి ఫ్రిడ్జ్లో కూడా ఈజీగా మనకి పెట్టుకోవడానికి కానీ ప్లేస్ కూడా కలిసి వస్తుంది. మనం పెద్ద పెద్ద కంటైనర్స్తో పెట్టుకోని అవసరం లేదు. ఇలా స్టోరేజ్కి చాలా బాగా యూజ్ అవుతుంది. ఫ్రెండ్స్, మీరు కూడా ట్రై చేయాలనుకుంటే డెఫినెట్గా ట్రై చేయండి. లింక్ కావాలనుకుంటే నేను డిస్క్రిప్షన్లో ఇస్తాను, లేదంటే డైరెక్ట్ మీషోలో అయినా మీకు అవైలబుల్లో ఉంటాయి, తీసుకోవచ్చు. నా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలానే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.